여러분, 오늘 저는 한 분의 이야기부터 시작하고 싶습니다. 전라북도 전주에 사시는 장복선 선생님, 올해 71살이십니다. 초등학교에서 30년 넘게 아이들을 가르치셨고 지금은 퇴직 후 조용히 손주들 돌보며 지내고 계십니다. 그런데 장 선생님께는 해마다 겨울만 되면 찾아오는 세 가지 고민이 있었습니다. 첫째는 목기침이었습니다. 찬 공기가 한번 스치면 목 안이 따끔거리고 며칠씩 마른 기침이 이어졌습니다. 둘째는 배변 문제였습니다. 사나흘에 한 번 화장실에 앉으면 땀이 날 정도로 고생을 하셨습니다. 셋째는 원인 모를 우울함이었습니다. 손주들이 옆에 있어도 이유 없이 가슴이 답답하고 활기가 없었습니다. 병원에 가면 별 이상 없다고 했습니다. 혈압도, 혈당도, 혈액검사도 모두 정상이었습니다. 그런데 왜 이렇게 불편했을까요? 장 선생님의 딸이 어느 날 재래시장에서 푸릇푸릇한 알배추를 한 박스 사왔습니다. 그리고 말했습니다. 어머니, 이거 그냥 드시는 게 아니에요. 어떻게 드시느냐에 따라서 세 가지 문제가 다 달라질 수 있대요. 처음에는 반신반의하셨던 장 선생님, 3개월 후에는 어떻게 되셨을까요? 오늘 그 이야기를 끝까지 해드리겠습니다. 오늘 저는 배추 하나가 우리 몸에서 벌어지는 세 가지 건강 문제를 어떻게 해결하는지, 그리고 지금까지 많은 분들이 배추에 대해 몰랐던 놀라운 능력까지 함께 알려드리겠습니다. 처음에는 우리 모두가 익히 아는 감기와 기관지 이야기부터 시작하겠습니다. 그 다음으로 변비와 장 건강, 세 번째로는 마음의 건강까지, 그리고 마지막에는 배추가 숨기고 있었던 완전히 새로운 능력, 뼈와 혈관과 간을 지키는 힘에 대해서도 말씀드리겠습니다. 우리 주변에 워낙 흔한 채소이다 보니 배추를 대단하게 생각하지 않으시는 분들이 많습니다. 마트에 가면 한 포기에 몇천 원, 계절에 따라 더 저렴하게 살 수 있는 채소이지 않습니까? 그런데 고려시대에는 이야기가 달랐습니다. 향약 구급방이라는 의서에 보면 배추를 식용채소가 아닌 약초로 기록했습니다. 잘못 쓰면 독이 될 수 있다고 할 만큼 효능이 강한 식품이라고 여겼던 것이죠. 우리 선조들이 그렇게 귀하게 여긴 이유가 있었습니다. 오늘 그 이유를 하나씩 과학적으로 밝혀드리겠습니다. 자, 이제 첫 번째 이야기로 들어가 보겠습니다. 겨울철 호흡기 문제, 여러분은 지금 몇 가지나 해당되십니까? 기온이 뚝 떨어지는 날이면 목이 칼칼하게 따가워지는 느낌이 있으신 분, 아침에 일어나자마자 마른 기침이 나오는 분, 잠자리에 누우면 목에 무언가가 걸린 것처럼 이물감이 느껴지는 분, 이런 증상들이 있으시다면 지금 아주 잘 오셨습니다. 배추가 이 문제를 어떻게 해결하는지 오늘 처음 듣게 되실 이야기가 있거든요. 우리가 감기에 걸렸을 때 목이 따갑고 기침이 나는 이유는 바이러스 때문만이 아닙니다. 진짜 문제는 목 안쪽 점막에 있습니다. 점막은 우리 목을 코팅해 보호하는 얇은 막입니다. 이 점막이 건강할 때는 공기가 들어와도 아무렇지 않습니다. 그런데 건조한 찬 공기에 점막이 마르거나 바이러스가 침투해 염증이 생기면 이 막이 부풀어 오르고 예민해집니다. 예민해진 점막은 숨만 쉬어도 자극을 받습니다. 기침이 멈추지 않는 이유가 바로 이것입니다. 이때 배추가 두 가지 방식으로 이 문제를 해결합니다. 첫째, 배추의 풍부한 비타민C가 염증으로 달아오른 점막을 빠르게 진정시켜줍니다. 우리가 아플 때 비타민C를 챙기는 이유가 있습니다. 비타민C는 면역세포를 활성화하고 동시에 조직 염증을 낮추는 이중 역할을 합니다. 둘째, 배추를 익혔을 때 나오는 뮤신이라는 끈적한 성분이 점막 위에 얇은 보호막을 만들어줍니다. 마치 목에 천연 코팅 작업을 해주는 것과 같습니다. 공기가 아무리 건조해도 이 코팅이 있으면 점막이 직접 자극받지 않습니다. 그런데 오늘은 여기서 한 가지 더 알려드리고 싶습니다. 많은 분들이 배추의 이 두 가지 효능만 알고 계신데 사실 배추 안에는 세 번째, 훨씬 더 강력한 무기가 숨어 있습니다. 바로 인돌, 3-카비놀이라는 성분입니다. 어려운 이름이지만 쉽게 말씀드리겠습니다. 배추를 씹거나 자를 때 배추 안에 있는 글루코시놀레이트라는 물질이 분해되면서 이 성분이 만들어집니다. 인돌, 3-카비놀은 호흡기 점막 세포의 염증 반응 자체를 억제하는 물질입니다. 단순히 증상을 완화하는 게 아니라 염증이 퍼지는 것을 막는 역할을 합니다. 2024년 국제학술지에 발표된 연구에 따르면 이 성분은 뇌신경세포의 염증도 막는 것으로 확인되었습니다. 즉, 배추는 호흡기만 지키는 것이 아니라
몸 전체의 염증 반응을 조절하는 능력이 있다는 것이 밝혀지고 있습니다. 그런데 여기서 중요한 것이 있습니다. 이 인돌, 3, 카비놀은 익힌 배추와 생배추 중 어디에 더 많을까요? 의외로 많은 분들이 이 부분을 모르고 계십니다. 사실 글루코시놀레이트, 즉 인돌, 3, 카비놀의 원료는 생배추에 훨씬 많습니다. 열을 가하면 이 성분이 줄어들거든요. 그래서 호흡기 항염 효과만 놓고 보면 생으로 먹는 쌈배추, 속에 넣어 드시는 배춧잎이 더 좋을 수 있습니다. 반면 뮤신은 익힌 배추에서 훨씬 잘 나옵니다. 날 배추를 씹을 때는 뮤신이 잘 나오지 않습니다. 점막에 코팅을 해주는 효과, 기침과 가래를 줄여주는 효과를 보려면 반드시 익혀서 드셔야 합니다. 정리해 드리겠습니다. 목 점막, 코팅, 기침 가래를 빠르게 잡으려면 익힌 배추가 답입니다. 반면 몸 전체 염증 반응을 조절하고 싶다면 가능하면 생배추도 곁들이시는 게 좋습니다. 물론 위가 약하신 분들은 생배추가 불편하실 수 있으니 그런 경우에는 익혀서 드시는 것으로 충분합니다. 이 두 가지 효과를 동시에 누릴 수 있는 가장 좋은 방법이 바로 배추 달걀 말이입니다. 배추를 쪄서 익히면 뮤신이 충분히 나오고 달걀옷을 입혀 구울 때 겉면은 낮은 온도로 부드럽게 조리하기 때문에 비타민C 손실도 최소화할 수 있습니다. 배추 달걀말이를 만들 때 두부를 꼭 함께 넣으시길 권합니다. 감기에 걸리면 우리 몸은 근육에 저장된 단백질을 꺼냈습니다. 체온을 올리고 면역세포를 만들고 염증을 없애는 과정에서 엄청난 단백질이 필요하기 때문입니다. 이때 달걀은 단백질 흡수율이 약 98%에 달하는 완전 식품입니다. 두부는 식물성 단백질을 추가로 공급해주면서 달걀과 함께 먹을 때 단백질의 전체적인 질이 더 올라갑니다. 둘을 함께 먹는 것이 더 효율적이라는 뜻입니다. 알배추 8장 정도를 준비하신 뒤 찜기나 전자레인지로 부드럽게 익혀두세요. 그 사이 두부 한 모를 잘게 부수어 팬에 수분을 날리며 볶아줍니다. 두부와 함께 팽이버섯 작게 잘라 넣고 소금 한 꼬집, 후추 가볍게 넣어주십시오. 간장 2숟가락과 식초 반 숟가락, 알룰로스 반 숟가락, 참기름 반 숟가락, 다진 마늘 반 숟가락으로 소스를 만드십시오. 익힌 배추에 두부소를 넣어 돌돌 말고 풀어놓은 달걀에 묻혀 앞뒤로 노릇하게 구워주시면 됩니다. 드실 때는 소스에 콕 찍어서 드세요. 촉촉하고 부드러운 배추에 달걀 향이 더해져 목 넘김이 아주 편안합니다. 감기 기운이 있을 때, 목이 아플 때 이 음식 한 접시가 진짜 천연 감기약이 됩니다. 장 선생님도 지난 겨울 이 배추 달걀말이를 일주일 동안 저녁마다 드셨습니다. 열흘째 되던 날 딸에게 전화를 하셨습니다. 신기하게 기침이 많이 줄었어. 목이 아프지 않아. 그 말 한마디에 딸은 이미 알고 있었습니다. 배추가 일을 시작했다는 것을. 이제 두 번째 이야기로 넘어가겠습니다. 장 선생님의 두 번째 고민, 사흘 나흘에 한 번씩 겨우 해결하는 만성 변비였습니다. 변비가 있으신 분들은 아실 겁니다. 물을 많이 마시면 된다는 말 정말 많이 들으셨을 텐데요. 하지만 이건 절반만 맞는 이야기입니다. 물을 아무리 드셔도 이미 굳어버린 변이 물렁해지지는 않습니다. 위와 소장에서 대부분 흡수되어 버리거든요. 진짜 해결책은 물이 대장까지 도달하는 환경을 만드는 것입니다. 그리고 그 환경을 만드는데 배추, 물김치가 놀라운 역할을 합니다. 왜냐고요? 배추 안에는 칼륨과 마그네슘 같은 미네랄이 풍부한데 이 성분들은 수용성입니다. 물에 잘 녹는다는 뜻입니다. 배추를 물김치로 담그면 이 미네랄들이 국물 속으로 녹아나와 농도가 진해집니다. 농도가 진한 국물은 위와 소장에서 흡수되지 않고 대장까지 내려갑니다. 그리고 대장에서 변의 수분을 빼앗기지 않도록 막아주는 역할을 합니다. 그래야 변이 부드러워지거든요. 그런데 변이 부드러워지는 것만으로는 부족합니다. 변을 밀어내는 힘, 즉 대장의 운동이 함께 살아나야 합니다. 여기서 배추 물김치가 두 번째 역할을 합니다. 발효 과정에서 폭발적으로 늘어난 유산균들이 대장 운동을 촉진해 줍니다. 그런데 중요한 것은 유산균이 많은 게 아니라 장까지 살아서 도달하는 유산균이 얼마나 되느냐입니다. 시중에 파는 분말 유산균이나 액상 제품은 위산과 담즙을 통과하는 과정에서 많은 수가 사라집니다. 반면 발효식품 속 천연 유산균은 강한 산성 환경에서도 살아남는 능력이 훨씬 뛰어납니다. 또 하나, 배추 물김치에 사과를 넣으면
효과가 한층 더 올라갑니다. 사과 안에 팩틴이라는 식이섬유가 물에 녹으면 젤처럼 끈적해집니다. 이 젤이 변 표면을 감싸서 윤활제처럼 작용합니다. 딱딱한 변도 대장 벽과 마찰 없이 미끄러지듯 빠져나오게 해주는 것이지요. 물김치를 만들 때 설탕이나 찹쌀풀 대신 배를 넣어보세요. 배 안에는 소르비톨이라는 성분이 있는데 이 성분도 대장에서 변을 부드럽게 만드는 데 도움을 줍니다. 그런데 오늘 변비 이야기를 하면서 여러분께 한 가지 더 알려드리고 싶습니다. 많은 분들이 모르시는 정말 중요한 사실입니다. 우리 몸의 면역세포 중 약 70%가 어디에 있는지 아십니까? 뇌도 아니고 폐도 아니고 바로 장 점막에 있습니다. 장은 소화기관이기 이전에 우리 몸 최대의 면역기지입니다. 그리고 이 면역기지가 제대로 작동하려면 장 안에 다양한 종류의 미생물이 균형 있게 살아야 합니다. 배추를 규칙적으로 드시면 배추 안의 식이섬유가 장 안의 유익균의 먹이가 됩니다. 이것을 프리바이오틱스 효과라고 합니다. 유익균이 먹이를 충분히 먹고 건강하게 늘어나면 장내 미생물 다양성이 좋아집니다. 그리고 면역력 전체가 올라갑니다. 물김치를 담가 드시면 프리바이오틱스인 배추 섬유소와 살아있는 프로바이오틱스 유산균을 동시에 드시는 셈입니다. 이것보다 더 효율적인 면역관리법이 있을까요? 자, 이제 세 번째 이야기로 넘어가겠습니다. 장 선생님의 세 번째 고민, 이유 없는 우울함이었습니다. 손주들이 옆에 있어도 왜 마음이 답답하고 축 처지는 걸까요? 사람들은 흔히 이런 감정을 나이 탓, 계절 탓으로 돌립니다. 하지만 최근 의학계에서 주목하는 놀라운 발견이 있습니다. 여러분, 행복 호르몬이라고 불리는 세로토닌이 어디서 만들어지는지 아십니까? 뇌에서 만들어질 것 같죠? 놀랍게도 우리 몸 세로토닌의 약 90%는 뇌가 아닌 장에서 만들어집니다. 장 점막에서 말이죠. 이 사실을 알고 나면 많은 것이 설명됩니다. 왜 스트레스를 받으면 배가 아플까요? 왜 소화가 안 되면 기분이 나쁠까요? 왜 변비가 심한 분들이 우울감을 더 많이 느낄까요? 장과 뇌는 미주신경이라는 통로로 연결되어 끊임없이 대화를 나눕니다. 이것을 장뇌축이라고 합니다. 장 안에 유익균이 건강하면 세로토닌 생성이 원활합니다. 반대로 장내 미생물 균형이 무너지면 장에서 뇌로 가는 신호가 흐트러집니다. 그 결과 우울감, 불안감이 높아지고 집중력이 떨어집니다. 최근 한국에서 발효식품 섭취와 우울감의 관계를 분석한 연구에서 발효식품을 꾸준히 먹는 분들은 그렇지 않은 분들보다 우울 증상이 낮게 나타났습니다. 이제 배추와 돼지고기를 함께 드시는 것이 왜 특별한지 이해가 되실 겁니다. 돼지고기 안에는 트립토판이라는 아미노산이 풍부합니다. 트립토판은 세로토닌의 원료입니다. 몸 안에서 세로토닌을 만들려면 이 트립토판이 반드시 필요합니다. 그런데 트립토판만 있다고 세로토닌이 만들어지지 않습니다. 비타민 B6과 함께 있어야 이 변환 과정이 일어납니다. 돼지고기에는 비타민 B6도 풍부하게 들어 있습니다. 문제는 조리 방법입니다. 비타민 B6는 수용성 비타민입니다. 물에 녹는다는 뜻이지요. 돼지고기를 물에 넣고 끓여서 수육으로 드시거나 삶아서 드시면 이 소중한 비타민 B6가 대부분 국물로 빠져나가 버립니다. 그래서 배추와 돼지고기는 반드시 쪄서 드셔야 합니다. 찜 방식으로 조리하면 비타민 B6가 고기 안에 고스란히 남아 있습니다. 국물로 버려지지 않습니다. 배추고기찜을 만드실 때는 숙주나물을 함께 넣어보세요. 찜기에 숙주를 깔고 알배추를 먹기 좋게 잘라 넣고 대파는 길게 잘라 넣으면 나중에 고기와 싸먹기 좋습니다. 팽이버섯도 한 개 분리해서 올려주시고요. 대패목살 400g을 가운데 올려주세요. 물이 끓으면 8분간 쪄주십시오. 소스는 양조간장 2숟가락, 식초 1숟가락 반, 알룰로스 1숟가락, 다진 마늘 반 숟가락, 연겨자 반 숟가락, 생수 1숟가락을 섞어주세요. 완성된 배추 고기찜을 소스에 찍어 배추에 고기를 올려 한 입에 드시면 촉촉하고 따뜻한 맛이 정말 일품입니다. 배추의 식이섬유가 장 점막을 건강하게 유지하고 돼지고기의 트립토판과 비타민 B6과 세로토닌 생성을 돕습니다. 이 두 가지가 만나면 장이 건강해지고 장이 건강해지면 세로토닌이 잘 만들어지고 세로토닌이 잘 만들어지면 기분이 밝아집니다.
음식 하나가 몸과 마음을 동시에 챙겨주는 것이지요. 장 선생님은 배추고기찜을 일주일에 2번씩 꾸준히 드셨습니다. 한 달이 지나자 아이들에게 먼저 웃으며 말을 건네는 자신을 발견하셨다고 합니다. 별거 아닌 것 같아도 배추 하나가 이런 변화를 만들어냈습니다. 자, 이제 마지막으로 오늘 제일 중요한 이야기를 해드리겠습니다. 아마 오늘 처음 들으시는 분들이 대부분이실 겁니다. 배추가 숨기고 있었던 세 번째 능력, 뼈와 혈관과 간을 지키는 힘입니다. 먼저 뼈 이야기부터 하겠습니다. 대한골대사학회에서 2023년 발표한 자료에 따르면 우리나라 50세 이상 분들 중 골다공증 유병률이 22.4%, 골감소증 유병률이 47.9%입니다. 10명 중 7명이 넘는 분들이 이미 뼈 건강에 이상 신호를 받고 있는 셈입니다. 그런데 많은 분들이 뼈를 위해 칼슘을 드십니다. 칼슘이 들어있는 우유나 두부, 멸치를 챙겨 드시죠. 그것으로 충분할까요? 놀랍게도 칼슘을 아무리 많이 드셔도 그 칼슘이 뼈에 제대로 자리 잡으려면 비타민 K가 반드시 필요합니다. 비타민 K는 오스테오칼신이라는 단백질을 활성화시키는데 이 활성화된 오스테오칼신이 칼슘을 잡아다가 뼈에 단단히 붙여주는 역할을 합니다. 비타민 K가 부족하면 칼슘을 아무리 먹어도 뼈에 부착이 제대로 되지 않고 오히려 혈관에 칼슘이 쌓여 혈관 석회화로 이어질 수 있습니다. 배추는 비타민 K를 풍부하게 포함하고 있는 녹황색 채소입니다. 칼슘 보충제를 드시는 분들이라면 배추를 함께 먹는 것이 칼슘의 효과를 제대로 살리는 방법입니다. 이제 혈압과 혈관 이야기를 해드리겠습니다. 세계김치연구소 연구팀이 배추김치가 혈압에 미치는 영향을 연구했습니다. 그 결과는 놀라웠습니다. 발효 배추김치를 꾸준히 섭취한 그룹에서 혈압 상승이 약 12% 완화된 것으로 나타났습니다. 더 주목할 결과는 신장 기능이었습니다. 신장 기능 저하의 주요 지표인 단백뇨가 52%나 낮게 나타났습니다. 단백뇨란 소변에 단백질이 빠져나오는 것인데 이것이 많을수록 신장이 손상되고 있다는 신호입니다. 배추가 혈압과 신장을 동시에 지켜주는 핵심 이유는 칼륨과 나트륨의 균형 때문입니다. 배추는 칼륨이 풍부합니다. 칼륨은 우리 몸 안에 쌓인 나트륨, 즉 소금을 소변으로 배출시키는 역할을 합니다. 소금이 배출되면 혈관 속 압력이 낮아집니다. 혈압이 내려가는 원리가 바로 이것입니다. 그래서 평소 혈압이 좀 높으신 분들, 짜게 드시는 편이신 분들은 배추를 더욱 적극적으로 드시길 권합니다. 이제 간 건강 이야기입니다. 농촌진흥청에서 개발한 글루코시놀레이트 고함량 배추가 대사 이상 지방간 질환 예방에 효과적임을 2025년에 과학적으로 확인했습니다. 대사 이상 지방간은 전 세계 인구의 약 3분의 1이 겪는 만성질환이며 방치하면 간 경변, 간암으로 이어질 수 있는 심각한 상태입니다. 또한 한국식품영양학회지에 실린 연구에 따르면 배추 추출물이 간암, 위암, 전립선암, 세포주의 성장을 억제하는 효과가 농도에 비례해 나타났습니다. 이 효과의 핵심은 배추 안의 폴리페놀과 플라보노이드 같은 강력한 항산화 물질들 덕분입니다. 이 성분들이 암세포의 증식을 막고 정상세포를 보호합니다. 여러분, 지금까지 배추에 대한 이야기를 들으시면서 어떠셨나요? 겨울마다 습관적으로 김치 재료로만 생각했던 배추가 사실은 이렇게 많은 일을 하고 있었습니다. 하지만 배추가 아무리 좋아도 모든 분께 똑같이 좋은 것은 아닙니다. 반드시 알아두셔야 할 주의사항이 있습니다. 첫째, 과민성 대장 증후군이 있으신 분들입니다. 배추는 식이섬유가 풍부해 장 건강에 좋습니다만 과민성 대장 증후군이 있으신 분이 한꺼번에 많이 드시면 복부 팽만감이나 복통이 생길 수 있습니다. 처음에는 조금씩 시작하셔서 몸의 반응을 살피시면서 양을 늘려가는 것이 좋습니다. 둘째, 갑상선 기능 저하증이 있으신 분들 중 별도 약 복용 없이 생배추를 과도하게 드시면 배추 안의 성분이 요오드 흡수를 방해해 갑상선 호르몬 합성에 영향을 줄 수 있습니다. 약을 드시고 계신 분들은 크게 걱정하실 필요 없지만 생배추를 매일 대량으로 드시는 것은 주의하시기 바랍니다. 셋째, 혈액응고제인 와파린을 복용 중이신 분들입니다. 배추의 풍부한 비타민 K는 혈액응고에 관여하기 때문에 와파린의 효과를 방해할 수 있습니다. 이런 경우 담당 의사 선생님과 상담하신 후 배추 섭취량을 결정하시기 바랍니다. 이 세 가지 경우가 아니라면 배추는 하루 100g에서 200g 정도, 즉 알배추 한 줌에서 두 줌 정도를 드시는 것이 적당합니다.
매일 드시는 것이 가장 좋고 김치, 물김치, 배추찜, 배추쌈 등 다양한 방법으로 즐겨 드시면 됩니다. 이제 오늘 이야기를 마무리하겠습니다. 3개월 후 장복선 선생님은 어떻게 되셨을까요? 배추 달걀말이, 배추 물김치, 배추 고기찜을 꾸준히 해드신 장 선생님은 이제 호흡기 증상도, 배변 불편함도, 원인 모를 우울함도 많이 나아지셨습니다. 어느 날 딸이 어머니 요즘 많이 밝아지셨어요 라고 했답니다. 장 선생님은 웃으시며 이렇게 말씀하셨습니다. 배추가 이렇게 대단한 줄 몰랐네. 그냥 김치 재료인 줄만 알았지. 우리 모두 집에 흔히 있는 배추, 오늘부터 조금 다르게 보실 수 있겠습니까? 오늘 알려드린 것을 정리해 드리겠습니다. 첫 번째, 목기침과 기관지가 불편할 때는 배추 달걀말이를 드세요. 익힌 배추의 뮤신이 점막을 코팅하고 달걀의 단백질이 면역세포를 재건합니다. 두 번째, 변비와 장 건강을 위해서는 배추 물김치를 드세요. 천연 유산균과 식이섬유가 장내 미생물을 풍요롭게 하고 면역력을 높입니다. 세 번째, 마음이 답답하고 축 처지는 느낌이 있다면 배추고기찜을 드세요. 돼지고기의 트립토판과 비타민 B6가장에서 세로토닌을 만드는 것을 돕습니다. 그리고 오늘 새로 알게 된 네 번째, 배추의 풍부한 비타민 K가 칼슘을 뼈에 단단히 붙여주고 혈압을 낮추며 간세포를 보호합니다. 이 중 하나만 기억하시겠다면 이것을 기억하십시오. 배추는 익히는 방법에 따라 효능이 달라집니다. 기침에는 익힌 배추, 면역력에는 발효된 배추, 마음의 안정에는 찐 배추, 상황에 맞게 현명하게 선택하시면 됩니다. 오늘 이 영상이 도움이 되셨다면 지금 배추가 필요한 가족에게도 공유해 주십시오. 특히 겨울마다 기침으로 고생하시는 부모님, 소화가 불편하신 분들, 기운이 없다고 하시는 이웃분들에게 오늘 배운 내용을 나눠주시면 정말 좋겠습니다. 구독도 눌러주시면 이런 건강 정보를 계속해서 전해드리겠습니다. 배추 한 포기 오늘부터 새롭게 보시길 바랍니다. 우리 모두 올 겨울을 건강하게 보내시길 바랍니다. 감사합니다.